హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. అందరూ ఎలా ఉన్నారు? వెల్కమ్ టు కేబీ ఆడియోస్. ఈ డివైజ్ వచ్చేసి సౌండ్ బార్ అండి. ఈ ఈ ఒక బోర్డు ఉంటే మన ఇంట్లో సౌండ్ బార్ ఉన్నట్టే. ఈ బోర్డుతో మనం ఒక 2 స్పీకర్స్, ఒక సబ్‌వూఫర్, మీ ఇంట్లో ఉన్న ఏమైనా ఒక సోనీ కానీ ఏమైనా పాతవి ఉంటాయి కదండి, 2 స్పీకర్స్, ఒక సబ్‌వూఫర్ ఉంటే సరిపోద్ది. ఇది ఈజీగా హ్యాండిల్ చేస్తుందండి. ఇది వచ్చేటప్పటికి సేమ్ మనకి సౌండ్ బార్‌లో ఏ విధంగా అయితే కంటెంట్ ఉందో సేమ్ అదే కంటెంట్‌లో రిలీజ్ చేశారు. జీ స్టార్ కంపెనీ అండి ఇది. ఇది వచ్చేటప్పటికి మొత్తం టోటల్ మదర్ బోర్డ్ అండి ఇది. ఇది వచ్చి ఆక్స్, హెచ్‌డిఎంఐ ఏఆర్‌సి, యూఎస్‌బి, ఆప్టికల్, కోఎక్సెల్, సబ్. ఇదేమో సబ్ అవుట్ అండి. మనం ఏమైనా అంటే మన దగ్గర ఏమైనా పాత సబ్‌వూఫర్స్ కానీ ఏమైనా ఉంటే దానికి మనం ఇన్సర్ట్ చేసుకుంటే వర్క్ అవుతుంది. ఇదైతే 12 వోల్ట్ అడాప్టర్ మీద అయితే ఆన్ అవుతుంది. ఇది మీకు నేను ఆన్ చేసి చూపిస్తాను. ఇది మొత్తం క్లాస్ డి అండి. ఇది మొత్తం ఈ సర్క్యూట్ అంతా క్లాస్ డి అండి. ఇది మనకి ఏ విధంగా అంటే మన సౌండ్ బార్స్లో ఏ విధంగా అయితే కంటెంట్ ఉందో సేమ్ దాన్నే మైండ్లో పెట్టి చేశారు కంపెనీ వాళ్ళు. ఇది కేవలం మనం అన్బాక్సింగ్ చేయడం కోసం నేను తెప్పించాను. కేవలం మన ఛానల్ నుంచి అన్బాక్సింగ్ చేద్దామని. ప్లీజ్ అండి, నేను ఇంత ఇదిగా నేను తెప్పించి మరీ చేస్తున్నాను, నాకు సబ్స్క్రైబర్స్ పెరగాలని. అలాగే నా వీడియోస్ అవి మీకు అర్థమవుతాయని అనుకుంటున్నాను. ఇది వచ్చేటప్పటికి చూసారా రిమోటు. కానీ అసలు మనకి ఒక హ్యాండ్తో పట్టుకుని తీయడం అంటే చాలా కష్టంగా ఉందండి బాబు. చూసారు కదా, ఇది త్రిబుల్ అండి ఇది. ఇది వాల్యూము, ఇది నెక్స్ట్ అంటే యూఎస్బి పెట్టినప్పుడు వర్క్ అవుద్ది. ఇది మ్యూట్. అలాగే ఇది వచ్చేటప్పటికి మ్యూజిక్ మోడు, టీవీ మోడు, మూవీ మోడ్ అండి. ఇది సబ్ కంటెంటు. ఇది మోడ్ అండి, ఇది బటను. అంటే మనకి బ్లూటూత్ కావాలంటే బ్లూటూత్, యూఎస్బి కావాలంటే యూఎస్బి అయితే వర్క్ అవ్వడం కోసం. ఇది వచ్చేటప్పటికి మినీ డిఎస్పి మోడల్ రిమోట్ అండి. ఇక్కడ మనకి ఒకవేళ రిమోట్ పనిచేయలేని పక్షంలో మనకి ఫ్రంట్ అయితే మనం ఇలాగా ఈ కంపెనీ వాళ్ళు అయితే ఇలా ఇవ్వడం జరిగింది. ఇది మనం సింపుల్గా మనం ఏం లేదంటే చిన్న క్యాబిన్లో దీన్ని ఇన్సర్ట్ చేసేసుకోవచ్చు. దీని సరిపడా క్యాబిన్ ఒకటి డిజైన్ చేసుకోవడం, దీన్ని ఇలా ఫిట్టింగ్ చేసేయడం, ఏమీ చేయట్లేదు. ఇక్కడ ఒక పిన్స్ ఉంటాయండి. ఈ పిన్స్ని మనం అవుట్ సైడ్ తీసేసుకొని ఆర్సీ పిన్లకి యాడ్ చేసుకోవచ్చు. ఇక్కడ వచ్చేటప్పటికి సబ్ ఆఫర్ ఇక్కడ మనకి ఆర్సీ పిన్ ద్వారా ఇక్కడ ఇచ్చేసుకుంటే మనకి సబ్ అవుట్ వెళ్ళిపోద్ది. అసలు దీనికి వైరింగ్ కానీ ఏం కానీ కన్ఫ్యూజ్ అయితే ఏముండదు, ఎవరైనా చేసుకోవచ్చు. సింపుల్గా మన ఇంట్లో మినీ సౌండ్ బార్ అయితే మనం రెడీ చేసుకోవచ్చు. ఎలాగో కంపెనీ ఎలాగో మనకు అవుట్ సైడ్ బోర్డు ఇలాంటివి దొరుకుతున్నాయి చూసారా, అయ్యే సర్క్యూట్ తోటి మనకి ఇలాగ డిజైన్ చేశారు. చాలా ఎక్సలెంట్గా ఉంది. మీకు ఇది ఒకసారి ఆన్ చేసి చూపిస్తాను. ఓకే ఫ్రెండ్స్, ఇది మనకి ఆన్ చేసి చూపిస్తాను. మనకి చూసారా డిస్ప్లే అది మనకి ఫ్రంట్ అయితే అది డిస్ప్లే అయితే అలా ఉంటుంది. మనకి బీటీ అయితే కనెక్ట్ అయ్యింది. నేను చేసింది ఏం లేదండి, ఇక్కడ క్లిప్స్ అయితే యాడ్ చేశాను. మనకి 3 నుంచి 4 ఇంచ్ స్పీకర్స్ వరకు హ్యాండిల్ అవుతుంది. తర్వాత ఇది డిస్ప్లే సాకెట్. ఇది వచ్చేటప్పటికి బటన్స్ అండి. ఏమీ లేదు, ఏం కన్ఫ్యూజ్ ఏం లేదు, ఎవరైనా చేసుకోవచ్చు. ఈ ఒక బోర్డు ఉంటుంది మన దగ్గర. ఓకేనండి. ఇది కానీ నా దగ్గర అడాప్టర్ అయితే లేకపోవడం వల్ల నేను 24 వోల్ట్ ఎస్ఎంపిఎస్ అయితే వాడాను, కేవలం మీ గురించి చూపించడానికి కోసం. ఓకేనండి. ఇది వచ్చేటప్పటికి వాల్యూమ్ అండి, చూసారా వాల్యూము. తర్వాత ఇదిగోండి మోడు, ఆప్టికల్, కోఎక్సెల్, లైన్ ఇన్, బీటీ, ఆప్టికల్, కోఎక్సెల్, లైన్, బీటీ. చూసారు కదా, ఏఆర్సీ కనెక్ట్ ఎప్పుడైతే కనెక్ట్ చేశారో ఏఆర్సీ పోర్ట్ చూపిస్తుంది అక్కడ మనకి. ఇవి ఒకసారి మీకు కాపీ రైట్స్ ఏమి లేని మ్యూజిక్ అయితే నేను మీకు ఒకసారి ప్లే చేసి చూపిస్తాను.
చూసారు కదండి. కానీ చాలా ఎక్సలెంట్గా వస్తుంది మనకి సబ్బు కాంచి ఏదైనా సరే. ఏఆర్సీ అయితే ఆటోమేటిక్గా కనెక్ట్ అవుతుందండి. ఏఆర్సీ అయితే మనకి దీంట్లో చూపించడం లేదు. ఓకే ఫ్రెండ్స్, ఇలాంటి టైపు మీకు ఏమైనా బోర్డ్స్ కావాలన్నా, ఈ టైప్ డిస్ప్లేస్ కానీ, రిమోట్ కిట్స్ కానీ ఏమైనా కావాలంటే నన్ను సంప్రదించండి. మాది కేబీ ఆడియోస్, భీమవరం. ఇది సింపుల్గా ఇన్సెట్ చేసుకోవచ్చండి. చిన్న క్యాబిన్ చూసుకుని, దీనికి తగ్గ క్యాబిన్ చూసుకొని మనం కటింగ్ చేసుకుని ఫిట్టింగ్ చేసుకోవడమే. దీనికి అసలు ఏమి మనం ఇంకా ఏం చేయనవసరం లేదు. మన దగ్గర పాత హోమ్ థియేటర్స్ కానీ ఉన్న వాళ్ళకి ఇది బాగా పనిచేస్తుంది. సోనీ డీవీడీ ప్లేయర్లు ఇలాంటివి ఉంటాయి కదండి, పక్కన పెట్టేస్తారు. వాళ్ళకైతే ఇది ఎక్సలెంట్గా వర్క్ చేస్తుంది. లేదంటే ఇది మనం ఒక సౌండ్ బార్ కింద అయినా చేసుకోవచ్చు. ఇలాగ మీకు ఏమైనా కావాలంటే నన్ను సంప్రదించండి. మాది కేబీ ఆడియోస్, భీమవరం. అలాగే కొత్త వాళ్ళు ఎవరైనా మన వీడియోస్ చూస్తూ ఉంటే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ మట్టి చేయండి. కేవలం మీ గురించి ఇలా అన్బాక్సింగ్ ఇవన్నీ తెప్పించి చేస్తున్నానండి. మీకోసమే నన్ను ఆదరిస్తారనుకుంటున్నాను. అలాగే లైక్ చేయండి, సబ్స్క్రైబ్ మట్టి ఖచ్చితంగా చేయండి. ఓకే ఫ్రెండ్స్, బాయ్ అండి.